ఈ దిన దేవుని వాక్కుని వినిచున్న ప్రియులకు ప్రభువైన యేసుక్రీస్తు పేరట శుభాభివందనములు. ప్రియులారా, ఈ దిన దేవుని వాక్కుగా పరిశుద్ధ గ్రంథం నుండి నిర్గమాకాండము 15వ అధ్యాయము 25వ వచనం. అంతటి యెహోవా అతనికి ఒక చెట్టును చూపెను. అది ఆ నీళ్లలో వేసిన తరువాత నీళ్లు మధురములాయెను. ప్రియమైన సహోదరి సహోదరులారా, ఈ దినము యొక్క ప్రత్యేకత చెప్పనవసరం లేదు, మనందరికీ బాగా తెలిసినదే. యావత్ ప్రపంచము ఈ దినమున గుడ్ ఫ్రైడే సెలబ్రేట్ చేసుకుంటూ ఉన్నారు. శుభ శుక్రవారముగా ఈ దినమును పిలిచి క్రీస్తు యొక్క శ్రమలను, ఆయన మరణాన్ని జ్ఞాపకము చేసుకుంటూ ఉంటారు. ముందుగా ఒక చిన్న మాట సేవకుడిగా మీతో పంచుకోవాలని ఆశపడుతూ ఉన్నాను. ఈ ఒక్క దినమునే క్రీస్తు పొందిన శ్రమలను, ఆయన చేసిన త్యాగాన్ని మనము గుర్తించుకోకూడదు, కానీ ప్రతి దినము ఆయన మన కోసము చేసిన త్యాగాన్ని జ్ఞాపకము చేసుకుంటే ఆ త్యాగానికి విలువ అనేది ఉంటుందని ఒక సేవకునిగా ప్రేమతో మీకు మనవి చేస్తూ ఉన్నాను. ఈ సందర్భములో ఈ దిన దేవుని వాక్కు వచనాన్ని మనం ధ్యానిద్దాం. ప్రియులారా, మీరు వండర్ అవ్వచ్చు, ఆశ్చర్యపడవచ్చు. ఈ దినమున క్రీస్తుని గురించి మాకు పరిచయం చేస్తారేమో, ఆయన శ్రమల కోసము, ఆయన యొక్క మరణము కోసము మీరు జ్ఞాపకము చేసుకుంటారంటే అనాది కాలంలో జరిగిన మోషే సన్నివేశాన్ని మీరు మాకు చెప్తున్నారేంటి అని మీరు వండర్ అవ్వచ్చు. ప్రియులరా, జాగ్రత్తగా మనం ఆలోచన చేద్దామండి. పరిశుద్ధాత్మ దేవుడు మనకి ఎన్నో పాఠాలని నేర్పించి ఆత్మీయముగా స్థిరపరచడానికి సిద్ధమ కలిగి ఉన్నారు. అదెలాగో చూద్దామండి. ఈ నిర్గమాకాండము 15వ అధ్యాయము 22వ వచనం నుంచి మనం ధ్యానించగలిగిన ఎడల మోషే ఇశ్రాయేలీల జనాంగాన్ని నడిపించుకుంటూ వస్తున్నారండి. అప్పటికే 3 దినాలు వారు అరణ్యములో ప్రయాణము చేశారు. వారు నీళ్లు లేక దప్పికి కొని ఉన్న మారా అనబడిన ప్రాంతానికి వచ్చినప్పుడు వారికి ఒక నీళ్ల ఓట కనబడినది. దాన్ని చూడగానే వారి నిరాశలో ఆశ కలిగి ఆ నీళ్లు తాగుదామని వారు వెళ్ళేసరికి ఆ యొక్క నీళ్లు చేదుగా ఉన్నాయండి. వారు త్రాగలేకపోయినట్లుగా 23వ వచనంలో మనం చూడగలం. అప్పుడు ప్రజలు మోషే మీద సొనుగు కొనగా మోషే దేవునికి మొర్ర పెట్టాడండి. 25వ వచనంలో ఇలా ఉన్నది, అంతటి యెహోవా అతనికి ఒక చెట్టును చూపెను. జాగ్రత్తగా ఆలోచించండి ప్రియ సహోదరి సహోదరులారా. చేదైపోయిన నీళ్లు, తాగలేకుండా ఉన్న నీళ్లు, దప్పిక తీర్చలేని నీళ్లు, నిరాశను నిస్పృహను తీర్చలేని నీళ్లను మధురముగా మార్చు నిమిత్తమై యెహోవా దేవుడు మోషేకు ఒక చెట్టును చూపెను. ఆ మాటను మనం జాగ్రత్తగా అండర్లైన్ చేసుకుని గుర్తించుకోవాలి. అంతటి యెహోవా అతనికి ఒక చెట్టును చూపాను, ఒక చెట్టుని చూపాను. వెంటనే అక్కడ ఉన్న మోషే ఏం చేశాడంటే ఆ చెట్టును నీళ్ళల్లో వేశాడండి. వేసిన వెంటనే చేదుగా ఉన్న నీళ్ళు ఏమైపోయాయంటే మధురముగా మారిపోయాయి. ఇక్కడ మనం ఒక ప్రశ్న వేయాలి, యెహోవా దేవుడు చెట్టుని ఎందుకు చూపించారు? ఆ చెట్టు వేయగా చేదైన నీళ్లు ఎలా మధురముగా మారిపోయాయి? ఇదంతా దేనికి సింబాలిజం, ఇది దేన్ని సూచిస్తూ ఉన్నది అని మనం ఆలోచన చేయగలిగిన ఎడల ప్రియులారా, ఈ యొక్క ఇన్సిడెంట్, ఈ యొక్క సన్నివేశము 2000 సంవత్సరాల క్రితము జరిగిన క్రీస్తు త్యాగాన్ని జ్ఞాపకము చేస్తూ ఉన్నది. అది ఎలాగో కొన్ని మాటల్లో పరిశుద్ధాత్మ దేవుడు మీకు వివరించాలని ఆశపడుతూ ఉన్నారు. ప్రియులారా, ఆనాడు ఆ నీళ్లు ఎలాగైతే చేదుతో ఉన్నాయో, తాగలేకుండా ఎందుకు పనికి రాకుండా ఉన్నాయో, యావత్ మానవాళి యొక్క జీవితములు పాపం అనబడిన చేదైన అనుభవంలో ఉన్నాయండి. ఆనాడు మారా నీళ్లు ఎంత చేదో పాపము కూడా అంత చేదు. ప్రియులారా, దాన్ని తప్పించగలిగిన వాడు కానీ, దాని నుండి విడుదల పొందగలిగిన వారు కానీ, ఆ పాపం అనబడిన చేదైన వేరుని తీసివేయగల శక్తిమంతుడు కానీ ఎవరూ లేరండి.
అలాంటి చేదైన పాపములో ఆనాడు మారా నీటిలో ఎలాగైతే చెట్టు వేయబడగా చేదైన నీళ్లు మధురములయ్యాయో, అలాగే చేదుతో నిండబడి ఉన్న మనుషుల యొక్క పాప జీవితంలో ప్రభువైన యేసు క్రీస్తు ఆ యొక్క చెట్టు అయిన మానుప్రైన త్యాగము చేయగా తన ప్రాణాన్ని బలి ఇవ్వగా పాపము ఏమైపోయిందంటే పరిశుద్ధత అయిపోయినది ప్రియులారా. ఆ పాపము యేసు రక్తములో కడగబడినది. ఆ చేదైన పాపము తొలగిపోయినది. జీవితాలు మాధుర్యమైనవి. దేవుని నామమునకు అధిక స్తోత్రములు కలుగునుగాక. ఈ మాధుర్యం అనబడిన రక్షణ అనుభవాన్ని కలిగి ఉన్న మనము, క్రైస్తవులమైన మనము దేవునికి కృతజ్ఞులై ఉండాలి. ఆయన త్యాగానికి కృతజ్ఞత కలిగిన వారమై ఉండాలి. ప్రియమైన సహోదరి సహోదరులరా, జాగ్రత్తగా పరిశీలన చేద్దామండి. ఆనాడు మారాలో ఉన్న నీళ్లు చేదుగా ఉన్నాయి. ఆ చేదైన నీళ్ళు ఎవరికి ఉపయోగము లేదు. అలాంటి సందర్భములో ఆ నీటిని మాధుర్యముగా మార్చటానికి యెహోవా దేవుడు మోషేకు ఒక చెట్టును చూపించారు. ఇప్పుడు మన యొక్క అనువాదంలోనికి వద్దాం ప్రియులారా. మానవుని యొక్క జీవితము పాపముతో నిండిపోయి ఉన్నది. ఆ చేదైన జీవితము, ఆ పాపము మాధుర్యముగా మారాలంటే, ఆ పాపము కడగబడాలంటే ప్రభువైన దేవాతి దేవుడు ఒక చెట్టును చూపించాడు యావత్తు మానవాళికి. ఆ చెట్టు ఎవరంటే మ్రానుపైన మరణించిన ప్రభువైన యేసుక్రీస్తు. ఎప్పుడైతే నీతిమంతుడైన ప్రభువైన యేసుక్రీస్తు చేదైన వేరులను తొలగించటానికి ఆ మ్రానుపైన మరణించాడో, వెంటనే జీవితాలు ఏమైపోయినాయి అంటే మాధుర్యమైపోయినాయి. దీనికి ఆధారముగా కొన్ని వచనాలు మనం చూద్దాం ప్రియులారా. అపోస్తుల కార్యములు 5వ అధ్యాయము 30వ వచనంలో ఇలా రాయబడి ఉన్నది: మీరు మ్రానున వేలాడవేసి సంహరించిన యేసును మన పితరుల దేవుడు లేపెను. మీరు మ్రానున వేలాడవేసి. ఇదే ఇంగ్లీష్ వర్షన్లో మనం చూడగలిగిన ఎడల ప్రియులారా, ద గాడ్ ఆఫ్ అవర్ ఫాదర్స్ రైజ్డ్ అప్ జీసస్ whom you murdered by hanging on a tree. Hanging on a tree. మన తెలుగు బైబిల్స్లో మ్రాను అని రాయబడి ఉంది. అదే ఇంగ్లీష్ వర్షన్లో మనం చూడగలిగిన ఎడల ట్రీ అని రాయబడి ఉంది ప్రియులారా. ఇంకా ఎవిడెన్స్కి గలతీయులకు రాసిన పత్రిక 3వ అధ్యాయము 13వ వచనంలో, పేతురు మొదటి పత్రిక 2వ అధ్యాయము 24వ వచనంలో కూడా ట్రీ అని సంబోధింపబడింది. ఎంత చక్కగా దేవుడు ముందుగానే పాత నిబంధనలో తన కుమారుడి కోసం లిఖించాడండి. ఆనాడు ఒక చెట్టును చేదైన నీళ్ళలో వేయగా ఆ నీళ్లు మధురమైపోయినాయి. ఇప్పుడు తర్వాతగా చేదైన పాపాన్ని తొలగించి నిమిత్తమై ఆ చెట్టుపైనే తన కుమారుణ్ణి త్యాగము చేసి పాపాలనబడిన చేదులను మాధుర్యముగా మార్చిన జీవాధిపతి అయిన తండ్రి ప్రియులారా. ఈ వాక్కుని వినిచిన ప్రియమైన సహోదరుడా, ప్రియమైన సహోదరి, మనందరి జీవితాలను పాపమనబడిన చేదైన ఊటలో నుంచి మాధుర్యములోనికి నడిపించటానికే ప్రభువైన యేసుక్రీస్తు మరణించారు. 1 - 40 దెబ్బలు భరించి మొయ్యలేని సిలువ కొయ్యను మోసి తన ప్రాణాన్ని మన కోసము బలియాగముగా అర్పించారు. ఈనాడు మన జీవితాలు మాధుర్యముగా ఉన్నాయంటే, పరిశుద్ధమైన జీవితాలను మనం కలిగి ఉన్నామంటే, పాపము వల్ల వచ్చు జీతం అనబడిన మరణములో నుండి మనం తప్పింపబడి నిత్య రాజ్యానికి వారసులుగా మనం ఉన్నామంటే కారణం ఆయన మన కొరకు మరణించారు. ఎంత ప్రేమామయుడు ప్రియులారా మన యేసయ్య. ఆయన పక్షపాతి కాదు. ప్రభువైన యేసుక్రీస్తు ప్రతి ఒక్కరి జీవితాలను మాధుర్యంగా మార్చాలని, పాపమనబడిన చేదైన వేరును తొలగించి పరిశుద్ధమైన జీవితాలను ఇంపాక్ట్ చేయడానికి ఆయన మరణించాడండి. ఆయన ఒక మతాన్ని స్థాపించడానికి ఈ భూమి మీదకి రాలేదు. ఒక కులము కోసమో, ఒక వర్గము కోసమో, ఒక తెగ కోసమో, ఒక రంగు వారి కోసమో, ఒక దేశము కోసమో ఆయన మరణించలేదు. ప్రతి ఒక్కరిని మాధుర్యమైన మార్గంలో నడిపించాలని, పరిశుద్ధమైన మార్గంలో నడిపించి నిత్య రాజ్యానికి వారసులు చేయాలని ఆయన మరణించాడు. ప్రియ సహోదరుడా, ప్రియ సహోదరి, ఇంత గొప్ప రక్షణను నిర్లక్ష్యము చేయవద్దు. ఈ వాక్యమును వింటున్న నీవు చేదైన ఓటలను కలిగి ఉన్నావా? చేదైన అనుభవాలను కలిగి ఉన్నావా? చేదైన పాపపు బ్రతుకులను, బానిస బ్రతుకులను కలిగి ఉన్నావా? అయితే ప్రేమామయుడైన దేవుడు ప్రభువైన యేసుక్రీస్తు నీ కొరకే మరణించారు. నీ చేదైన వేరులను తొలగించి నీ జీవితాన్ని మాధుర్యంగా ఆయన మార్చడానికి మరణించాడు. ఈనాడు నువ్వు ఆయన యందు విశ్వాసం ఉంచితే
నీవు ఆయనను నీవు నమ్మితే ఈనాడు నీ చేదైన జీవితాన్ని తీసివేసి నీ జీవితాన్ని మాధుర్యముగా ఆయన మారుస్తాడు. ప్రియులారా, ఆనాడు మారా నీళ్ళ వలె నీ జీవితము చేదుతో నిండిపోయి ఉన్నదా? చేదైన అనుభవాలతో నిండిపోయి ఉన్నదా? చేదైన పాప సంబంధమైన క్రియలతో నిండిపోయి ఉన్నదా? ఈనాడు నీవు మాధుర్యముగా మార్చబడాలనుకుంటున్నావా? న్యూ క్రియేషన్ కావాలనుకుంటున్నావా? నీ జీవితము పరిపక్వం అవ్వాలనుకుంటున్నావా? అయితే ఆనాడు మోషేకు జీవాధిపతి అనే దేవుడు చెట్టుని చూపించిన రీతిగా ఈనాడు నీకు ప్రభువైన యేసుక్రీస్తుని ఆయన చూపిస్తూ ఉన్నాడు. ఆయన యందు నువ్వు విశ్వాసాన్ని కలిగి ఉంటే, ఆయనను నీవు నమ్మితే నీ చేదైన జీవితము సైతము మాధుర్యముగా మారుతుంది. ఘోరమైన చేదైన పాపాలు సైతము క్షమింపబడతాయి. ఇప్పటి వరకు నీవు పొందుకోలేని ఆనందాన్ని, సంతోషాన్ని, పరిపూర్ణమైన నిత్యమైన సంతోషాన్ని నీ జీవితంలో నువ్వు పొందుకుంటావు. ఆనాడు ఆ చేదైన నీళ్లు ఆ యొక్క చెట్టును ఆహ్వానించుకుంది. ఈనాడు చేతితో నిండిపోయిన నీ బ్రతుకులో నువ్వు క్రీస్తును ఆహ్వానించుకోగలిగిన ఎడల, నీ కొరకే క్రీస్తు మరణించాడని, ఆయన ద్వారా నీ పాప క్షమాపణ ఉన్నదని, చేదైన జీవితము మాధుర్యముగా మార్చబడతాదని నీవు ఆయనను నువ్వు ఆహ్వానించుకోగలిగిన ఎడల నీ జీవితాన్ని పరిపూర్ణముగా మార్చగలిగిన శక్తిమంతుడు ప్రభువైన యేసుక్రీస్తు. ఆయన నీ కోసమే మరణించాడు. నీ చేదిన జీవితాన్ని మాధుర్యముగా మార్చడానికి ఆయన నీ కొరకు మరణించాడు. ఈనాడు ఆ రక్షణ నిర్లక్ష్యం చేయవద్దు. నీ జీవితాన్ని ఈ దినమునే మాధుర్యముగా మార్చుకో. ప్రార్థన. పరిశుద్ధమైన ప్రియ పరలోకమందున్న మా తండ్రి, నీ నామమునకు ఎల్లలేని స్తుతులు, స్తోత్రములయ్యా. ఈ దినమున తండ్రి గొప్ప సందేశాన్ని మా అందరికీ నువ్వు నేర్పించావు. అవును ప్రభువా, మా జీవితాలను మాధుర్యముగా మార్చు నిమిత్తమై చెట్టు వలె నువ్వు నరకబడ్డావు. మా కోసము నువ్వు మరణించావు, బలి యాగమయ్యావు. నీకు స్తోత్రములు తండ్రి. ఏమి ఇచ్చినా నీ రుణము మేము తీర్చలేము ప్రభువా. ఆనాడు చేదైన నీళ్ళు ఎలాగైతే ఆ చెట్టును ఆహ్వానించుకున్నదో, ఈనాడు చేదుతో నిండిపోయి ఉన్న మా బ్రతుకుల్లోనికి నిన్ను ఆహ్వానించుకుని మా జీవితాలను మాధుర్యముగా మార్చుకున్నటకు నీ కృపను మాకు దయచేయమని యేసు నామమున ఇచ్చిన ప్రార్థన మిక్కిలి వినయముతో బ్రతిమలాడి వేడుకొనిచున్నాము తండ్రి. ఆమేన్. మీ ప్రార్థన అవసరతలకు ప్రతి దినము ఇలాంటి ఆత్మీయ సందేశములను పొందుకొనుటకు ఈ క్రింద ఉన్న నెంబర్ని సంప్రదించగలరు.